안녕하세요 여기는 오동동 문화광장 입니다. 길을 가다가 예쁜 꽃을 보고 또 꽃에 반해서 멈췄습니다. 예쁜 꽃들 보세요. 꽃 구경하세요. 여기도 꽃들이 만발합니다. 자 보세요. 여기가 오동동 문화광장 입니다. 안으로 제가 한번 들어가 볼게요. 꽃들이 만발합니다. 자 여기도 국화 꽃이 봉우리가 아이고 좋네예 달리자 꽃 보이소 꽃 아이고 이렇게 우리가 세상을 꽃처럼 활짝 웃으면 좋겠지예 또 제가 한번 버터 한번 달리 볼게예 기다려 보이소 호흡 호흡 여기서 공연도 합니다 호흡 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 crow 호흡 호흡 하트 사랑합니다 뿅 하트 하트